కొంచెం నీళ్ళు వేస్తావా? పోయింది సరిపోతుంది. నీళ్ళు వేస్తా మీరు ఎక్కడ ఉన్నారా? బుద్ధి పోయింది సార్. వాటర్ ఎలా వస్తుంది? అది వాటర్ వస్తుంది. పడిపోయిందా? ఇంటికి రిక్షాలు వస్తాయి. ఇంకా ముందుకెళ్ళండి. అలా ముందుకెళ్ళండి. బోట్లో వెళ్ళి రావాలని చెప్పారు. నువ్వు చూడలేదు ఎంత పక్కన ఉండి అదా అవును ఏదోటే బాడీ కనబడుతుంది పెరిగింది పెరిగింది చెప్పలేదు బుద్ధిగా చెప్తుంది అలాగే మునిగినంత అయిపోయిందా? మీరు వెళ్ళడం తప్పు, అక్కడ దాకా వెళ్ళకూడదు. నేను అంటుంది రెడీ ఉంది ఇంకోసారి అది అమ్మందంగా జనాలు మందిర్ అది కానీ కొట్టేస్తే పంపించారు మనకు 5 minutes ఇంకా 15 minutes వచ్చేస్తుంది. గుడి మీదకి వచ్చేస్తుంది వాటర్. పంపించేయడం మంచిదండి, పంపించేయడం మంచిదండి. వెళ్ళిపోవాలి 15 minutes రావచ్చు. గుడి ఎండింగ్ వరకు వస్తుంది. గుడి మీదకి వచ్చేస్తుంది వాటర్.